4주 후에 뵙도록 하겠습니다. 뭐 때문에 이러는? 어허? 어제 먹은 게. 어? 어제 먹은 게. 억지로 하신 거예요? 아니요. 그냥 나오는 거예요. 소화가 안 되세요 지금? 아니요. 괜찮아요. 소화 잘 되는데. 저도 되나? 많이 안 먹어요. 한 사람이 안 좋아해요. 커피도 안 마시고. 어이구. 아니 근데 남이 이렇게 하면은 지금 제가 했다고 나오는 거죠 이거는. 마침이 아니고. 아이고 죄송합니다. 식당에서 일하시기가 쉽지 않겠어요. 그러니까 저런 거 보지 말아야 돼요. 배 만지지 말으셔야 돼. 손님이. 빨리 가. 마지막으로. 마지막으로 인사했어요. 여보 나왔어. 예. 아우 배가 너무 아파. 아우 나. 어떻게? 되게 많이 먹지는 않았는데. 어허? 아니 왜 이래? 너무 웃긴다. 그럼을 뭐 내가 할 거를 이 사람이 대신해서 그런지 그러면서 이제 통증이 가시고 배가 그 아픈 게 싹 가라앉았으니까. 이런 식으로 이렇게 트름이 나와. 초음파 결과는 정상이고요. 트름을 과도하게 유발할 만한 어떤 물리적인 문제라든지 해부학적인 이상은 없다는 것을 의미하는 걸로 보시면 되겠습니다. 만지는 거 보면 제가 그냥 하니까. 남편이 복부에 불편감을 느끼는 것들을 경험을 하였고 내가 문지르다 보게 되고 트림을 하게 되고 본인도 편해졌지만 상대방도 증상이 나았다라는 것을 학습을 하게 되고 조건화가 되게 됩니다.